Ở chỗ kia phụ ở đây nó tên là gì? À về dễ rồi he si sơ kì Tharadoh từ gà ta khi qua rồi. À về khi qua giờ nó ta khi qua được phụ hồ dễ rồi xem trên screen rồi giờ cái si sơ à nó có được à về khi qua giờ này từ sau khi tôi liệt đây bà lấy phần mà khai si sơ được chưa vậy? Yeye klube na la ha kile hilo ho akha se kola awe shewa shewa le ida shena tu awe tipa wada di lo na pete de kola la gadu na hodu ye de awe ne bia tu ba amya de ba kha ta gi la ga na mi ma na do awe si kwa era hodu ke wada di to kepya ge ya lo na kepya ge ya si ya ne de se klolo sa ba Thani luni dabu na thani tờ ni ở đâu vụ sẽ gọi là nó blog mà nên kia web sẽ gọi là đó về thì qua về đã liên suy được chưa âm mới phá về đã nó mà ta sẽ đổi shifter đó sẽ vô tới shifter rồi thì mà ta sẽ đổi shifter đó sẽ vô tới shifter đó về thì qua ya nên nắp ở đi lẽ nó thì qua ya đi nữa rồi đó ở đó khi chúng ta sửa ra đó nó là season là tam lo hay season thứ ba đó ở đó season là hay rồi nên mấy thứ họ đó nó này hay gọi là zoom một tí nhé, à về zoom nó ghi này này, cái vừa đó 7 5 6 8 6 4 2 5 3 1, nó vừa cái vừa đó zoom nó ghi, đó à về giờ program mà quỳ đi, à về zoom đi, gọi là này thao bộ lòng mà nó nhỏ như này này, để tôi coi vào cái lúc ta, ô gì, có hạt đệ, để biến nó ra và có hạt đệ. Lấy yêu con nào rồi này mưa hà lo yên nào rồi nó Tharadoh mấy cái qua u qua gà mấy cái nó tất cả mấy thứ này à về zoom ô nó nên giờ tụi nó ghi được word đó à về nó còn nói từ word đó nuôi ye hứ khổ hứ lũy khi ye sợ tơ nó à về cái zoom nó ghi là và lời ở đó à về hết tiệt có thế đó cái Tharadoh ở ta thì qua the play ne ne me ye na pari le do ye ka si sa ma na ta tra do ta ti kwa de a tra me ti kwa de ba play ba si sa ye me ya na play de si sa ba de a we de ti ye ba ma do e do ki u da chu la na a we ta chu to la ga do ba ko da khu khai la ko da si sa khai la na si sa me se ki da na ki da ye na la de se ki da la de ba ma จะมีได้ปุ๋ยนะเลี้ยงชีวิตใช่เนี่ยวันนี้คือละลิสอสเรียปุ๋ยมาตาสะดวกจะชิฟเฟอร์หรือสะดวกจะชิฟเฟอร์ก็คือแล้ววันเราเลี้ยงชีวิตเขาจะเป็นกษัตริย์ทูพามันนะเอ็ดสิบเลือกสายอยู่อะไรแล้วก็ได้ยาวเอโคอารมณ์เขาบ้าตาบอสเรียบสายสิบนาเลยเนี่ยยาโดนพามุปารียาล่ะโดนนี่บาร์ก็ได้ยาแล้วก็ซีเซอร์ว่าได้เทอร์ราโดจะตีกว่าเพื่อบัคดอลีมาตาสโรดชิตเตอร์ดอสโบเตชิตเตอร์เอาเกียร์โปรล่ะโลบักไซยูรามาสโลบักโซยาเอนกุลกุชาเยอะแต่นับเปล่าเลยนอกจากเยอะกี่บ้านับเปล่ามีบ้าอ่ะคุณโลบักว่าได้สาวสิตามาเซอร์ที่ต่อก็เทบักเกียร์เทอร์ราโดดีเอ็ดสิ่งยาวเอโซดีเอตามูลาตะควาโซโอโซดอกันโลราเปิดทอลแล้วนอกจากว่าก็สิมาเซอร์บัสก่อนนั่นเก so ke basa ko dobu dobu le do na ram ngo ba phu se ko do ma se ba tu te he ba tu te ta se nya ta su cha da cha ta e ta ku ta chlo ta ko de se ko ne ke a lo ke ta ro da ke de blo nya ye le yu su bu lo u da su po ba do ba ke se lo ko lo khu mi bu lo lo ko ba da bo su ya sa a me ta le na pe pe ma ta sa ro de shi pe do sa bo te shi pe ne ne ra do si kwa ya lo ta na ke เยต้าชุกโมโอทอดใครนะสราดโดเดะเกล้าสราดโดเฮติกว่าเลียวชิเลยโอ้ยเนี่ยเมต้าหล่อชดมีมีเขาอะนะบักเจ้าที่ใจเย็นนะไม่แม้แล้วกว่าโยโย่พอมีชิมก็สมมติก่อติกว่าเราตาเลียวชิก็ดูว่าเนี่ยภาษีเนี่ยเราสาสามอ่ะนะคำพิจารณาภาษาภาษาโอเจเลยภาษีเนี่ยมั้งแต่นาคีเอาไว้เกล้าสราดโดสราดไปจูนะเดบลูนี่ลานี่ลาชิลิเดะแค่ที่ว่าว่าเรียลชีก็ดีนะว่าเจ้าที่ตาลีไม่อาตาปัญโยมันตาเลยยืดเนาะที่ว่าว่าเยอะปะเนาะ
tại nãy kia yết tây giả họ là mấy cái má tư xí là mà nói mấy cái má là quý ta chủ là yết tây giả này này ta ghi tớ được thế này này à về ba xí xí e đỏ hè mạc qua nó e đỏ hè sang qua lê bơ xong mà bởi cái nó liều xí tu ra lê bơ xong mấy cái má hết sổ qua nó yết cái hè đỏ là liều xí bụi này yết cứ ra biển này tôi liều xí qua ra nó xí qua ra này ta bị nhiều ra là cái sổ ra mà nó không nhà cái phó khí ra nó cái tổ ra mấy tấm ba lô ra thì tao ta xí nhà năm phơ vào này mấy tấm ba lô ra thì tao ta bơ ra sổ ra sổ vào này à quên cái chỗ thì nào mà nó à quên cái kiểu data liệp sổ được ha à quên này này à ta bị nhiều đi nhà nào thì mấy giờ này vào mà lý do sư phụ này mà thế sao đó khi khi này này cái nào mà lý do sư phụ mà thế sao đó khi khi nó đó sao po thế chi gì này này nó thế chi gì mà thế sao đó khi khi sao po thế chi gì này được vậy đó qua phiền thì ta thua rồi này qua Paris sẽ là nó lúc qua Paris sẽ đó qua sao đủ cái Akla này này nó phải phải qua phiền thì ta thua rồi qua phiền thì ta thua rồi được cái đó về kêu đó là lawyer mà nó cậu đó là lý sư cái lawyer chứ mà kêu đó là scribe hoặc quyền lý lawyer mẹ nó qua phiền thì ta thua rồi lạc lạc cái về lip sau đó thì qua ở lại ta mi đó si về đó nó ta thì qua ở ta thì qua ở này thì mi là à ta phải nhớ là ở đó thì nhau thì mi bà anh nữa ra rồi liền anh nữa ra rồi liền bà quên này thế nào kia về thì qua có sai số khi đó tiêu ra si về đó nó từ ra ở ta mà lột phản đó là ta ra rồi làm mi phải lấy được chi lẽ qua hết thì qua từ ngày lo giờ qua nửa đã ra rồi tên là kia về hệ liệp sau sai sự khuyết đó sau qua sai sự khuyết mòn đó mấy cái sai sự khuyết cái mấy aclum đó là cái qua lệ thần má là đó lệ thần má nó và tế hít tế khó phú là đó à khuôn này à về mấy aclum thế là à khuôn này lawyer và xin lý ra ra rồi cái hệ liệp sau sai sự khuyết đó thì qua ở trên này là nó à khuôn mấy giờ ra đó từ cái nó từ chi ở và phải giờ cái đi cái đáp rồi đó thì qua là liệu gì nó có ta kia là gà đúng mà nó ta mới tại cái tế phép liệu sĩ được là à khối này mẹ ta phải nhớ này mẹ đó lê bà xóa đá mì mì hoa à mẹ đó lê bà xóa bán nó mì bà tế tổ tổ lọ dễ đó sang quan à thi à à tên nê tế tổ bà đá nó tên nê tế tổ đá bà xưa nì bà đi mẹ sang quan à quan à thi à mẹ dễ nè hoa à mẹ mẹ dễ nè hoa đờ à quê sang quan thế lọ mà nó à quê ta lọ tổ lọ cho nó mì bà dễ dễ tên nà bờ nà bùa dễ bà nó dễ phà liệu sĩ được phía đó sao street đó ở ta liệu sĩ đó ô thôi tôi qua đây nhé nó còn lo bạc lo bạc lo lên chế lên ba chế đó ở ô chế này lo mà nó mấy mấy là cái chùa cái chế là anh đó vô nó để giờ ba chế ba ở bên này tất cả mà nó là gà tất cả đó qua đây nhé chỉ số mốc cái lo tất cả đồ này nó ta lấy tất cả đồ này nhé anh nó qua đây nhé ba sĩ qua ở vào cái lưỡi thao là phụ quỷ đấy chỉ sĩ qua vào cái lưỡi thao đó đúng mà nó tam nữ cái bom pastor kia mình đã đưa cái gì qua đó đó nói gì bắt đầu ở trên nó hùa về bắt đầu nó à khu đây này mấy sẽ gọi giá đó là về nó có này về bắt tay qua khó lòng mà nó à bắt tay qua khó bắt đầu bỏ pastor ghi này nó ra đó nó à về tờ giờ anh mình ra bà văn nó là về hay có qua cái tele bắt đầu bạc kia nào đó nó gì bạc kia nào là gì nào đó thấy lì mà là kia sao đó khi này này Tiêu ra đi nó ta là ra đô này nè ta đô là ta đi đâu bà lưu ta đô bà lưu vi phô nó bà là ở đây xe phú nó ở đó bù lê thịt phá này nè thế này mà là kì sá đô khi nè tiêu ra nó là sá phô khu đô nguy nè nè mà là kì sá đô khi sá phô khu đô nguy nè nè ta mi ta đô à ta phô ta đô nè ô là khó bù ta là ra đô à có bù này ô đó ta mi ta to ta so ta so nó ta mi ta to ta so ta so đó ta ở ô ba là ta khu ba nó đó lê với đó giờ là ta khu ta phu bù đó to ta to ta lô bù đó được khắp quý quá a gà sa là ta đề bà lo nó à về sau đó là nên lý do suy nó nở ta so ta so ô đó ta mi ta to ta so ta so là có bù à ta khu này ta ở ta so ô ba nó ô khu ô bù đó sa yu à đó qua làm mà ta để bà để phát đó tụi tôi khác quý vị để bà cái đang gọi là ô ta khai cái ta để bà nó tụi tôi nó ô ta ra rồi là thả khôn luôn này đó sẽ phun viên để đó à cái đi qua lũ ta đô ập lử cái ba bờ ra thế nhá nó là sờ ra đô qua lũ ta đô để phát này ập lử thả khôn này
Oh, that our knowledge, no, that's it, yeah. Do ba ba khu ta so ra so ni la tha khu lo no ba ba khu ta so ra so ba ni la tha khu agi di a wada mi ta so mu ga mu a yu a ga lu lo a su de ne mi wada yu a ga lu a khu tra do de no ke yu a ga lu ke no yu a ke bua wa la o do ta so ra so la tha khu o do ta si nya na ke si kwa li o si li o ha de no ye cha thi da ye no ye cha thi da we ta we di me pa ka ma ya le no cha thi da ye an no ka ni ba si kwa li o si la o ho ma na a ko de ne ye na la wa ka na hu wa da ho do me si ne ne te ba ka da ga ya thi le pong pa sa da ge de ka de ne na le pa e zi da o pu pu de ne o le pong pa sa de dui cha le na na o le pong pa sa dui a di di a tho lo a ko de ne me tar khai cha le na me ta su da kor khai he ji phele na me se de table lo sa ji no ta mi de pu ge a we na ye de yar ba ye ba te pe ne a we li o si du na ma ki sa do ki a sa po mu ko ku do ni du te wi li na i ta na she na tu squi da ye she na tu la si che we ne ne na te mu ko an ti ya na we ma ki sa do ki sa po ku do ni ne ne we ta mi ta to ta su ra do ne o la ko pu do ta o do ba la ta ko ba le we do yal ta ku ta pu pu do ta to da lo bu do du ka kwi pa aga sa ta te ba lo ge di pa lu ta do a plu ke ba pa da se nya do pa ba ku ta tu ra so ni la ta ku lo ge di a we da mi ta su mu wa mu a yu wa ka lu la do ta mi de pu ye mo na tra do si wa ba yo shi li da a we pa ba na si se do e do ki wi da ju na si se mi ga ma ba pu da a we na wi da ju ya na เราเสร็จไม่ได้เพราะว่าเดอรถเตวันนี้มาบ้านนะถ้าเดินนับเพื่อยี่ปะแต่คนเนี่ยคิดว่าก็ได้สระดูได้ที่ว่ารวดอ่ะเฮ้ยนะสระดูที่ว่าได้เดี๋ยวได้ read นะ Acts 30นะ33ถ้าว่าได้ลิมาตาสระดูชีเซอร์สมุทรชีเซอร์เดี๋ยว How do you understand it นะว่าได้ที่ว่าได้เดอนะเราเสร็จก็รถเตหาดีเนี่ยปะนะจะมีได้พูดกันมั้ยนะกับกว่าว่าได้ลิมาตาสะดุดชิเซอร์ดอสะบุตรชิเซอร์เนี่ยมาตาสะดุดชิเซอร์ดอสะบุตรชิเซอร์นะเดี๋ยวเกมได้เลยลิมาตาสะดุดชิเซอร์สะบุตรชิเซอร์สะบุตรชิเซอร์เนี่ยสิว่าได้ You are the guest of the Yeshu the Tado. Ma, you are the guest of the Yeshu the Tado. Ye na pe long na, you are the guest of the Yeshu Kri ne. Kham ya Yeshu Kri ne a ba si de blo ma. A si de blo ko de Yeshu Kri a ma mu thok yo ne ne. Na the guest of the ne de me la Yeshu Kri chi no lo khu je ne me ba. Yeshu Kri la mi ga ma za je ne de me ba. A kho da pla lo de le ga je ga pa ye ne me ba. ยิสุคุณอาศีมอนะเอาเวนาตราโดนายิสุคุณเนี่ยอาศีว่าได้ละลับปุกุลเลมอนะแต่บ้านละเอจีเซชิเตอร์อันนี้เนี่ยนะเพนยิสุคุณสีว่าได้ทศนิยมมาสีทศนิยมเราได้ตะคุลอกย่อเราได้เริ่มข้อชิดนี้เนี่ยนะยิสุคุณเนี่ยมูทอหรอมูทอเนี่ยไปเพย์เลียสิบพาวด้าละเอาเวลิมาตาสรุชิเตอร์เนี่ยเอาเวยูอาดูเกชเตอร์กี่ยิสุนะแต่เมื่อเรายิ่งคุยเราคือแต่ไม่เจนแต่ไม่แบบว่าเนี่ยอาซีมอนะอาซีบอดะยูอันเนี่ยดูมามุทอกี่อ่ะมาแล้วถ้าเปิดท่อจ้าอีเลอเวซี่อโพเปิดเวด้าโวนะมาแล้วถ้าเปิดท่อจ้าอีเลอเวซี่ถ้าก็ตัวเวซี่เปล่าก็ดูมากกว่าหรือว่าชิลล่าเขาคนเดอเชิดออกมาเนาะเวซี่สิ่งนั้นเนี่ยเซ่นะเอเพนเนี่ยthey are มั้งนะ they are children คนในเมริกาพูดเลยเนี่ยแล้วพอคนก็คือเขาดูเอาไว้สิวได้เลยป้าป้าเนาะป้าป้าเสียดพระ fathers คนใน they เพื่อนเนี่ยเอาไว้เสียดเพื่อนเนี่ยก็ได้ป้าป้าเสียดพระมั้งนะป้าป้าเสียดพระพูดไปไว้ได้อีไปไว้ได้เอาโง่เนาะดีตากว่าแต่เรื่องลิสิทับตัวคิดต่อต่อคำนั้นเนี่ยเอาไว้ตาเลยลิมาตาเนาะเสริชิเซอร์ปะพลาเวดใครเนี่ยละปูกวิลยอชิลอลิเดกตรูบุเนโอมอนะเดวดาโอดาเพลเลละลิซิดาเปตร
อัชโรคีเนี่ยคีตอรตอสิได้เนี่ยอัชโรคีหนาเกวดาแล้วก็ลวกเราเดาได้เอ็นเดอะเซเกซัมเนาะแล้วพันยาตัดไข่เนี่ยเนี่ยลีโกรดด้วยเนี่ยเนี่ยแล้วสิดาปุระปุ่นโอ้ยเลี้ยลีเขาสิลอลีดกุตรบุรเนี่ยเนาะโอ้ได้แล้วสิดาปุระอัชโรคีเดาได้เนาะสิดาปุระคีตอรตอส่วนนี้เดาเว้ยเนี่ยได้อีเว้ยยัวกระตุ้นระดับพวกความเนาะเนาะยัวในกระตุ้นระดับพวกความเนี่ยได้อีเนี่ยไม่อยู่พวกความหรอยัวเนี่ยเนี่ยแต่บ้าเวลาพวกความเนี่ยเนี่ยเนี่ยได้อีเนี่ยไม่อยู่พวกความหรออาจจะเดาได้เนี่ยได้อีเนี่ยไม่อยู่สกอหรออาจจะเดาเนี่ยว่าเนี่ยได้อีเนี่ยไม่อยู่เดือพวกหรอจะไม่บ้าเนาะเดาได้เนี่ยได้อีเนี่ยไม่อยู่พวกความหรอทำยอยัวเนี่ยเนี่ยโอ้ดอพวกความอ่ะพวกความแล้วอ่ะมามูทว่าเวเนี่ยวันเนี่ยเอาไว้ยิ่งชุ่มนะนักว่าแล้วสปอเตชิฟเตอร์เพื่อฟังที่จะเกิดเดี๋ยวได้เลยยิ่งชุ่มยูอันเนี่ยดูเกสเตอร์ดูเกสเตอร์กี่ยิ่งชุ่มอ่ะคนในยิ่งชุ่มเนี่ยนี่ยูอาก็ได้เลยนั่นไม่ยิ่งพูดความหล่อด้วยยูอันเนี่ยนี่แต่บางยิ่งชุ่มเนี่ยนี่แล้วนั่นไม่ยิ่งพูดความหล่อด้วยอาจจะเดี๋ยวได้เลยนักเกียรติความหล่อนักเกียรติเดียพูดหล่อนักเกียรติจ่อหล่ออาจจะเดี๋ยวยันเนี่ยป่ะนะนักเกียรติพูดด้วยหล่อนักเกียรติพูดดีหล่อแต่ไม่ป่ะเดี๋ยวด้านนี้มีพวกควาล้อหน่อยชมตระรู้หน้าเปล่าเลยนะพวกควาเดือเวน่าเปล่าเถอะตระรู้พวกเขาไงอ่ะนะอ่ะพวกควาน้ำพวกความีคนบ้านคุณนอตระการเนี่ยนักว่าน้ำพวกควาแม่ท่านเนี่ยเนี่ยเตอนายินมีพวกควาล้อเจียนเนี่ยหมอนนะเอาวันนี้สักก่อนเนี่ยเวยูอาร์เนี่ยเอาไว้ควาล้อพวกควาดอเอาไว้เตอพวกควาเนี่ยเนี่ยได้อีหนอนี่มีพวกควาล้อด้วยยิ่งมาโลท่อลีน่าตั้งใครยันนก็นำมาโลท่อหมอนนะเราหากินโลยิ่งมาโลท่อลีน่าแล้วมือมันชาดนีลียิ่งมาโลท่อลีน่าแล้วมือมันชาดนีลีเอาไว้เนี่ยยัวมาโลท่อเนาะตอนนั้นเกสราดูตาสีกว่าเขาเนี่ยไม่ตาเกเอาไว้เทเลตคาเลติเนี่ยบ่าเอ็ดเดลได้เลยตาเกโคเซเนี่ยแล้วมือมันชาดนีเพราะว่าเนาะตาเกโคเซเนี่ยแล้วเอ็ดเดลได้เลยยัวมาโลท่อไว้ได้ยี่สิบคืนเนี่ยแล้วมือมันชาดนีเนาะมือมันชาดนีเนี่ยแม่เราเดลได้แพ้ยิสุครีมูทอดจะหนีเขาอ่ะยิสุครีมูทอดจะหนีมายิสุครีก็ท้ออยู่กับพวกข้าเยอะหนึ่งเขาอ่ะเนาะเยอะจะน่าเปิดว่าได้ใครเนาะแต่ละดวงตาป่าสุบาตาวิจารเขาดูเยอะน่าเปิดป่ะเนาะแต่นาคีเขาเนี่ยเยอะเอ็ดดอโนโลอาท่อสุราดูแลจักรตุเลยเยอะมาโลท่อแล้วก็ระวังเลยดูได้เลยเนาะ Thou art my son this day เนาะ have I begotten thee แต่เราดูจากที่ก่อนเนี่ยไม่เพลินเพื่อนเลยแล้วเอ็ดดอสิ่งนั้นเนี่ยซีสเดย์เพื่อนเขาอ่ะเอ็ดดอเตลได้เลยยิสุคริสต์เนี่ยแกเท่ากับอยู่กับแพมูท่ากี่เย็นเขาอ่ะเย้ยตั้งนานเย็นแบบยิสุคริสต์เนี่ยแกอยู่กับพวกพ่อเนี่ยเนาะแล้วนบูกานิซาโจเนี่ยนบูกานิซาที่กูได้เลยมิวปูเนี่ยอยู่กับพวกพ่อยิสุคริสต์เขาเลยมิวปูเนี่ยเอาวันนี้เล่นในคาลิมอนเนาะแต่ไม่ละมูท่ากันได้กี่ละทักษะควบคุมมาเอาไว้แกเท่าอยู่กับพวกพ่อเดี๋ยวไม่แบบไม่ใช่เนาะสระดูจากที่ก่อนเขาเดี๋ยวตาเป็นยอดมีได้ยาจะได้แบบว่าเนาะถ้าเราเสร็จมีก็มาวิจารณ์เนาะสระเนาะเอาไว้อีไม่แต่ไม่อัตตาสิกว่าเขาเนี่ยเลยตากระตุ้นเลยบิโกเทนเพลย์เขาอะอ่ะตากระตุ้นบิโกเทนเพลย์เนี่ยนี่แล้วเนาะมาตาสโรชิตสมุทรชิตเรเทวได้เลยยิมมาโลท็อกเนาะยิมมาโลท็อกบิโกเทนเนาะ I have begotten เนี่ยคำยาวยิมมาโลท็อกตากระตุ้นมาโลท็อกเนี่ยจะไม่ตีโลกอะเนาะแต่ละตีโลเนี่ย I have created วันนี้ตีโลเยตี I have made วันนี้ตีแต่ละตีเนี่ย made อะ create อะไรดูเนี่ยดีแต่นักกีตาร์ก็ตัวเดียวกันเนี่ย begotten นะอ่ะคนเนี่ยตราดูเมื่อเราสิ่งยาเขาเดอเปอร์เซียเบียนะอันนั้นคนเนี่ยตราดูเนี่ยท่อเลี้ยงสีจูบโลนะเนื้อเลี้ยงสีเหลือเลี้ยแต่ก็ตัวดูเนี่ยเนี่ยเฮสันโลดาเขาว่าอันนั้นยี่ตียาบ้าอยู่บ้าเมื่อตาเป็นยาแล้วเมื่อเห็นดอลลาร์ถือก็เดี๋ยวบ้าบ้านะแต่มีเดบุเกเดเวดิสิสบ้าโซมานะเมื่อมาดูวิจารณ์เวทท่อเลี้ยงสีจูบอ่ะเอาไว้โอ้บาลนอนแล้วเลี้ยวชิดกับปารีโอ้ผาเจลอนะไม่เจลฮาลูมาลูนเอเทนเนบุเดซีหรอนะเอาไว้เจนี่ยสิก็นอนเราดูแลที่เลเทนเนบุเดก็นอนเราเจนี่ยหรอนะคนนี้เดไม่กันมาเดวิดาจูหรอนะแต่ก็ตัวบิ๊กก็ใช้เดเพลย์เนี่ยนี่ฟังยอกหลอกก็ได้แล้วมาลูดหอแต่ไม่ตีหรอบ้ามาลูดหอแต่ก็ตัวบิ๊กก็ใช้เดเพลย์เนี่ยนี่อาเวเนี่ยโอ้ว่าได้เลยลีมาตาสรุปชิตสมุทรชิตลีมาตาที่เนี่ยเกลียวเชียตัวกุตรูเนาะตราดูนะแต่เนี่ยเลยอาเวลียวเชียกลอที่เลยอาเวลียวชิจูกลอมนะดีต่อเลยตราดูเลยยังก็เลยท่อลียวชิจูเนี่ย
ตอนแรกเลี้ยวเสียตัวก็ตู้บุหรี่เนี่ยอัดโอ้ละก็ว่ารอใจบ้าอัดโอ้ละว่ากันยอกรอใจบ้ามีมีแต่ข้อข้อที่ข้อบนโอ้ได้แล้วเห็นเรียกหรอกรีกอัดหรอเนาะโอ้ได้แล้วกรีกอัดหรอหรอมึงก็เดาได้เลี้ยวเสียดิเชนเนี่ยโอ้เวสก่อนแล้วอัลลอฮ์ลีดก็ตู้โอ้เย่เนาะแล้วลิซิทับเจอร์เนี่ยอ่ะคนบางคนก็ชวนแล้วลิซิทับเจอร์เนาะซิทับเจอร์สะดวกขี้เดี๋ยวได้โอ้ได้แล้วซิทับเจอร์ขี้ตลอดด้วยเนาะซิทับเจอร์สะดวกขี้ปรากฏว่าคือที่โอ้เวเชอร์เนี่ยโอเคแล้วมาเชอร์จะชี้ขี้เชื่อหรอเนาะกับบ่าวที่เชอร์เฮ้ยโอ้แพ้ชาบนุยเนี่ยเนี่ยอาซาบนุยเนี่ยเนี่ยเดี๋ยวได้ยังเกิดสิเดตเจลอตามมาลูนี่หรออยู่อาซิบายามันมันจะเกิดสิเดตเจลอได้ตามมาลูเลยนะยิสุคริยิสุคริเกิดสิเดตเจลอได้อยู่อาตามมาลูอยู่อาซิบายาเดี๋ยวอยู่อาซิบายิสุคริเนี่ยนั่นได้อินไม่ยิ่งพกพาหรอยังมาโลดห่อลีน่าแล้วมึงมาแสดงอีลีแต่กระโดดเพื่อเขาลองมาเนาะยังมาโลดห่อน่ะ This day นะ Thou art my son This day have I begotten thee แต่กระโดด begotten แต่กระโดด begotten ยังมาโลดห่อน่ะเพื่อเขาเลยเอาไว้อาลีอัชิลอลีดูกระตุ้นบุคคลในบ้านกูอย่างเลยเฮบรูอักหล่อนะเฮบรูอักหล่อเอาไว้ในเกเฮบรูอักหล่อมึงก็เอาไว้ได้เลยเอาไว้ออริจินัลมาเนาะออริจินัลโอ้เลยเฮบรูอักหล่อเฮบรูอักหล่อเฮบรูอักหล่อแต่กระโดด begotten เพื่อเนาะสระดูกันนะบ้านดีเลยมาโลดได้เอาไว้ทอลีอัชิจุลเนียก่อนเนี่ยนะเววาเฮบรีพวกเขาได้เลยยาลัดนะบิกอเทนเพลย์เนี่ยเนี่ยมาลูรอนเพลย์เนี่ยเนี่ยแล้วเฮบรีก่อนเนี่ยเนี่ยเกวดายาลัดนะยาลัดอะยาเลดเนี่ยใช่ไหมนะยาเลดนะเยกเลยเยบายายาฮัลผัดบ้าเยบานะทำให้กันมาได้กูได้จูมึงก็ไม่ได้เลยลีมาตาอาซาโดจะชีเซอร์ดออาซาโบเซชีเซอร์เขาเนี่ยเนี่ยเอาไว้เนี่ยเกวดาเลยเฮเลกหรอกรีกเอกหรอนะเกี่ยวได้เลยกรีเอกหลอคนนี่นี่อาซาโบเซชิเซอร์เพื่อนนี่นี่นะแล้วกรีเอกหลอนะอาซาโบเซชิเซอร์เพื่อนนี่นี่เกี่ยวได้เลยบิกอทให้ได้กระตุ้นเพื่อนนี่นี่แล้วกรีเอกหลอนี่นี่นะเกี่ยวได้เกนาวนะเกนาวเกนาวเว้นนี่นี่แล้วเวเฮเฮเลกหลอปั๊มนู้นเลยลิออสเชียต่อรถกระตุ้นนี่นะพันเมตรกระตุ้นคีเพื่อเดี๋ยวลิออสเชียล่อลิเมกีอัตวาเมกีได้กระตุ้นแต่เพื่อขอลองมั้งนะภาษาตาป่วยไว้ได้เลยเฮบรีกหรอต่ออุสก่อนเลยเฮเลกหรอไม่ไม่เลยเฮบรีกหรอแล้วลิออสเชียล่อลิกระตุ้นบูบิกอเทนเพลย์เนี่ยนี่นะลูรอนเพลย์วางยาสเตรสเร็วได้แล้วลูรอนเพลย์เนี่ยแล้วเฮบรีกหรอเขาเนี่ยเกี่ยวได้เลยยาเลดไม่ไม่ได้เลยเอาไว้เฮเลกหรอเขาเนี่ยเกี่ยวได้เลยเกนาวนะเกนาวไม่เจนาวเลยที่จะมาดูกันนะแต่ละว่าเห็นเลยจ้าเลยก็เหลือที่จะว่านะยี่ยี่พาเรือซ่อนเลยเกนาวแสดงที่ว่าเราหนองกับพาเรือซ่อนเลยเกนาวอะเดี๋ยวแบบว่านะจะมีได้ปุ๋ยก็กว่าเยอะเสียกว่าดอกนะอีกสมอเอาไว้สระดูลีดเบสและทอดจูคาเนาะเอาไว้ที่บ้านใหญ่มันก็มีโชว์ดีเทลนะลีดเบสเนี่ยนะเกลด้าเกลด้าเลยเจมส์สตรองส์เวลิซอสฟีอะดิกชันนารีมั้งนะปกติมันเลยดิกชันนารีแกเยบาลิโอชีอะทอร์ดก็ตรูอะลอลีก็ตรูเคลนเนี่ยโอ้ว่าได้ดอลิเมตาเพื่อเปิดตัวเลยเนี่ยก่อตัวเลยเนี่ยนะเอาไว้ในอะดิกชันนารีอะลิคอยีอะลิคอยีดอมีเย่ดอเปิดว่าได้ดอเอาไว้คำยาเทอร์พวกได้ก็ได้มั้งนะไอเฮียดูเลยลิโอชีเลยกว่างยอกรัวเมย์กอลวากรัวเมย์เย่จะบล็อกตะข้อเนี่ยแต่บอกเขาว่าเลอออริจินอลเนี่ยอาเกลิมตันเพื่อดอกตัวหรอนะอันดูดีต่ออาเวบิกอเทนเพลย์เนี่ยลิออชิโกได้เลอมาลูทอดเออเย่แล้วคิดว่าท่อพูดเออเย่เนาะดูเพลย์เดอร์เมย์เย่ดอเมย์เดอร์ท่อนเนี่ยป๋าเย่ที่ไงบ้างเนาะอาเวโอเพลย์หรอมั้งเนาะเดอร์ท่อนไม่ไหวแล้วโอเพลย์หรอราคาเนี่ยเนาะป๋าเย่อาเกต้ากระตุดเพื่อก็หรอนะมึงก็เลยเอาไว้เฮบรีกหรอเขาได้แล้วยาเลดนะไม่ไม่เลยกรีกหรอเขาได้เนี่ยเกนาวถ้ากระตุดตู้คนเนี่ยว่าซูเวด้าคำนี้แล้วออริจินัลลิออชีเนี่ยตู้เนี่ยโอ้บุกเนี่ยเราตระหนักที่เขาเนี่ยแล้ววางยอกรอไม่กี่เล็กกดว่ากรอไม่กี่ปากเปลือกลูกเปลือกโคก็ได้กี่ว่าได้ดอกอักลูที่ต่อฝันหน้าเพื่อแบกกันยอนในมอนอ่ะโอ้เสกก่อนหรอถ้าเป็นบิกอเทนเนี่ยไม่ไม่ระวังยอกรอดูเวลลิออชีเชิมก่อนละสิทธาประเสริฐสะดวกคีเมกีดอลลาร์ลิมาตาสะดวกชิเตอร์เมกีเขาดูเกี่ยวได้เลยโลดหอตนาเกียเนาะแต่ละสตรองดิกชันนารีเนี่ยโอ้ได้ดอกอันนอกีเนาะโอ้ได้ดอกนอกีเนี่ยอยากจะแพ้ดูตัวอย่างได้บ้างเนาะโอ้ปริกดีโปรกดอกป่ะเอาไว้เดี๋ยวเกี่ยวได้ลีดเบสเลยยี่ยี่ถ้าเราเรียนชิจวาตนาเกียเอาไว้
Thra, Pastor Thra, pa chu de pala thwa ba lyo shi jo ne ne. A we he pressa ya li de be ma. Na i chmo a we a gile yo la ma na, yime ba pu de ba de bu po sna ke yime ba de be da. Ye thu ola ta ma lo lyo shi se ko la, ye thu da ba lyo shi che. Li de be ne ne na James Strong Li ne ne. Papa ezi bo su we, pa thwa lyo shi jo de pala su we, yin na swa ta le Tharadoh si ko thwa lyo shi jo le nya ko ne, de bu ba we se ko ma na. Aku ni katian no dak katian no i Tharadoh de jebo na. Pepe ini ne. Ta ka to big god ta play ini ne. Memme wa dak le awe hele eklo. Ba kwa chole awe hele hele eklo no gri eklo de ne. Big god ta play ini ne. Ye ka le le awe etenabu. Etenabu ne ne na. Awe o da do. Mungka James Rowe lidbe holoma. Tena ke ya tele e tena bu ka do kwa phla ka do che bo me le li che ha de ye ne pya de su pa de na su pa phla ba he na James Strong li ne o do li me ta phla ko to de ne o do no gi a do o mi me ge o ti me ge me o ba phu le li o shi bu ne mo ta ta kha ta kha le o le li o shi bu de ne a we a we o do no gi la li he bri ne ne na pe pe kwa phla de nya na kwa phla ne he bri ne ne Lia si ato de ne li meta plo bo ta plo pele le a dictionary li ko ye puno mo pele ne ne le a lo li de kutru mo na hebrew si ja ne o da kho ko tho khu ya do nu si lui to e me le he lek lo li a si to de kutru ko na ne o da to de ne ye ko tho khu ya do khi si lui to ta to de di to no to wa mo na me la a tha da de du ne ko na ne a wen ne a pa khu de do lo a do pho kwa ne li a si na ta kha ba ta kha ba ta kha la o do pho kwa ne ne li meta pa no do lo yan ne mo na our strong number our poko wa da strong number mu ko ta ka to bigot he de plan ne ta kwa so le hele na hele ho na ne na bigot he ne ke wa ke wa gri ka plan ne ke wa da our yoshi so of gri ka plan ne ke wa da ta ka tho do kho shi a ko na be ka le ta ka tho do kho shi pe อ่าเปิดว่าคือได้ก็ตัว bigoted play เกี่ยวกับ dictionary นอกี้หรือว่าเชื่อ dictionary นอกี้นะตะกะโทดอหัวชีตะกะโทดอหัวชีนะภาษาอังกฤษเอาคนเดียวตะกะโทดอหัวชีได้ก็ตัว bigoted play เนี่ยนี่อีเป็ดเกี่ยวกับเกนาวงที่ตะกะโทตะกะโทดอหัวชีเนี่ยนี่เกนาวนะถ้าก็ตัวเกียร์น่าอุดเพลย์เนี่ยนี่อะคอมยังดีแล้วเนาะเอเปเลสทรอนส์อะเวมึงก็เจมส์ทรออะเวอดิกชันเดี๋ยวได้เดฟเนชั่นอะคอมยังเนี่ยเดี๋ยวได้ to beget to bring forth อะคอมยังเนี่ยไม่ได้เลยเดี๋ยวได้ to beget เนี่ยทอโพนะ to bring forth แอปพลอทอนะไม่เป็นไรว่าสู้ได้เลยยอชิบุเนี่ยเดี๋ยวได้ I beget ย้อนยุ่ในว่าสูดได้เลย of the male เนาะแล้วปกควานั่นเอง I beget of the male ทำย่อปกควาแล้วเนาะปารกันเนี่ยปกควาอันนี้สูดได้เลย I beget นั่นเองคำย่อว่าปกควาด้วยกันเนี่ย beget นั่นเองเนาะคำย่อนั่นเองเอาไว้เลี้ยวชีบุเนี่ยระหว่างย่อกลับไปโอ้มาเนาะความไม่สูดได้ละปกควานั่นเองสูดได้กลับได้เลย top hole เนาะ top hole ความไม่สูดได้เลยเอาไว้อ่ะปอมมือควานั่นเองคำนี้เลี้ยวชีบูนะปกติเราจะอะไรมึงเลี้ยวชีบูดูเนี่ยนะป่าแล้วโอ้เลี้ยวชีบูแล้วปอมมึงดูเนี่ยอเมแกปอมมือดอกความไม่สู้กูได้ก็ตัวเลยบีนะบีกอเทนมึงก็เวเกนาวได้ก็โดนเพลย์เนี่ยนี่นะแกได้เลย to give birth to โอเพลอนะความไม่สู้ละปอมมือเนี่ยนี่ปอมมือดอกหัวจะเพิ่มก็บีกอเทนเกนาวเนี่ยนี่แกได้โอเพลอไม่สู้แกไม่สู้ได้เลยอปกควาคนนี้ปาบกควาดอกพูคนนี้เต้าได้เลยทอบพูแต่วันนี้ปาญยกลอมเนาะภาษาเลยเฮเลเฮเลกลอนนี่แกนาวตากระโดดเพื่อเขาหรอในเมสูแล้วปอมมือคนนี้ทำยาไม่ละปาญยกลอดือปกควาดือโอเพลหรอดือโอเพลหรอพูดือจะซีบามเนาะแต่ว่าแกละปอมมือโอเพลหรอไม่ปกควาคนนี้ทอบพูนะสู้ได้เจเนี่ยเรียลี่นะลากำดัดโอเลยกิกระดาษกินแล้วล็อกที่ดิเชียวดอกกิกว่ากระดาษกินแล้วมึงก็แล้วมึงก็สิรับเพรสโดคีดอเซโพนุยมึงก็แล้ว
เอาไว้ยาเล็ดเนาะตากระตุยาเล็ดแล้วบิกอดเห็ดเพื่อนเนี่ยวันนี้มากี่ร้านแล้วเห็ดบีดป่ะฮะโอ้ได้เลยหนอเสือกระทู้ดอกขี้กยาเย่นนี่เสือกระทู้ขี้กยาเย่เนาะตากระตุบิกอดเห็ดเพื่อนเนี่ยยาเล็ดเนี่ยเกี่ยวได้เสือกระทู้ขี้กยาเย่เล็ดเจ็บคนนะเสือกระทู้ดอกขี้กยาเย่นี่เฮ้เนาะตากระเสือกระทู้ขี้กยาเย่ยาเล็ดนะอิชมอตราโดเลยเนี่ยก็ท่อจดนอบ้าวหรอตาดูเนี่ยตากระตุ้นได้ไพ่เนี่ยตากระตุ้นยาเล็ดเนี่ยเนี่ยเนาะอะคอมียาเล็ดเดี๋ยวได้ to bear เนี่ยที่ต่อเดือดร้อนเนี่ย to bear bring forth ให้ปลอดท่อเนาะให้ปลอดที่ต่อไปโอเคก่อนเนี่ยมั้งให้ปลอดท่อ beget ท่อผู้อ่าวันนี้ a definition เนาะคอมียาเล็ด definition เพื่อเดี๋ยวได้ to bear bring forth beget เนาะเดออาเชลอมะอาเชลอมะคำยาผมก็ใส่ยาสีวดาเตบายิสุขุเดนี่อากอบดาเลผูกขวาดอกเวเตวดาตนีเนาะดาเลกีดาเลเลียสีดวรกีดาเลเลียสีเนาะคือนี่คือก็ค่ะคือนี่ยังก็เพื่อนคือดาเวสตรองนอกิมุกอดขันยังก็เพื่อนคือเลียสีบุมะเนี่ยเพื่อนคือเลียสีบุลายก็ทั่วสตรอปยานี่คือนะ strong number เวลีนะยากกว่านี้ตัวเพ่โอเคลิมาตาสโดจะชิฟเฟอร์ดอสโปเซชิฟเฟอร์เนี่ยนะเพ่ลิมาตาสโดชิฟเฟอร์อสโปเซชิฟเฟอร์เทอร์รัมก็เลยอยู่ดูเกสเดกิยิสุตตาดอมาแล้วเราเปิดท่อใจอีลาเวซีนะอโพปเวดาอโกดีตาเกวตาเลยลีสิดับดรอคิดดอร์ตอมก็สิดับประสดคีเมียนอคิดดอร์ตอเนนได้อินไม่ยิ่งพวกข้าหลอยมาลดท่อลีน่าแล้วมึงสาดนี่ลีแค่เพนเนี่ยลีมันสาเพิ่มกว่าอีเตอโอ้แต่สตรองนัมเบอร์เนี่ยถ้าที่ไพ่เนาะเจมส์สตรองอะดิกชันนารีอะนัมเบอร์ด้วยเนี่ยเขาได้เลยจีได้เลยจีเขาเนี่ยเขาได้เลยกรีกอะคลอมานะอะโดกอดเนี่ยเขาได้มันจะเลยซีออสนะกอดเนี่ยเขาซีออสเอาเนี่ยเลยกรีกอะคลอมานะไม่เมื่อละอากาดอีโพเนี่ยนะโพเนี่ยเขาได้เลยมันจะเลยเทคนอนวันนี้ผมวันนี้เรียกเราแล้วมั้งนะสระโดยชมทอลยาชีจอลยังก็ได้ยังไงบ้างล่ะเดี๋ยวมึงก็บิกอดเทเลเพลนเนี่ยบิกอดเทเลเพลนเนี่ยมึงก็เรียกเราเนี่ยเจมส์สตรองอันนอกินเนี่ยเกี่ยวกับ G Y O N A O นะป้าเพย์ติดเจ็บปวดเอาไว้อะคอมยอนเพย์เนี่ยอะคอมยอนเนี่ยโอ้ได้สกลือวัสดุได้แล้วยาชีดอร์เบียปุ่นมั้งนะลิมิตาเพื่อบิกอดเทเลเพลนวัสดุได้สกลือได้สกลือเนี่ยเดี๋ยวได้นอกอยู่วันเดี๋ยวได้ to procreate แต่ละ to procreate เนี่ยเฮเดี๋ยว header เนี่ย procreate นะ header ท่อนะเฮ procreate มันนะแต่ละกับแต่ละบาลีแบบเดี๋ยวป้าเนี่ยเขามีท่อพูเนี่ยเฮเพเดี๋ยวได้ of the father เนี่ยนะ genau นะ of the father ไม่ให้ละป้าเนี่ย to procreate เขามีท่อพูไม่ให้ละมูเขาเนี่ย to conceive เดี๋ยวได้น้อยคีเนี่ยอะคำยาละคิดเพื่อนเพื่อนก็ไม่สู้ได้เลยมู่ห้อเนี่ยนี่อะผมเงื่อนมันเนาะมู่ด้วยกันเนี่ยนี่ไม่สู้คุณรอมก็เกิดหน้าว่าบิกอดเช่นเนี่ยนี่เกิดได้ to conceive เดอร์ท็อปในเมื่อเพื่อนเพื่อนเพื่อนเนี่ยเกิดได้ to regenerate ในเมื่อสู้ได้เลย to regenerate เขาเนี่ยอะเวเฮ้ดอลลี่ดีดออะเวตัวเต้นเนี่ยนี่ตัวเต้จะคุยกับลูกวัวอยู่คนละบ้านนะดอลลี่นะดอลลี่อเมมันชอบใจตะกุยตนาเกี่ยนเนี่ยอเมตะกุยเนี่ย regenerate อะฮักกี้ท่อกระดากี้วันนี้สู้ได้ regenerate แต่ก็ดูเกี่ยนเอาไว้ละมั้งแต่เพื่อเขาเราบิกอดเฮดเพื่อนเนี่ยอันนี้เราว่ามึงสร้างนิยายปารานอนสู้หากว่าแต่เราไปสู้เนี่ย regenerate เสียมั้งนะว่าเราเผื่อได้เราจะใช้ในวัดดอดเจวัดตะเกือรีอาจจะกี่วัดตะเกือวัดดอดเจล่ากี่ตะเกือเนี่ยอาจจะไม่ว่าดอดีตะเกือตะเกือตะเกือเบลตะหวานเบลเนี่ยอาจจะป่วยเท่ากันได้เนี่ยมั้งนะไปสู้เนี่ย regenerate อันนี้ว่าสู้ยี่เนี่ยเจเนี่ยโอ้ยนะสนาเกไม่แม่เลยตาน้องอีเซอร์นะครับเขาดูยันหนาเลยอาจจะไก่ว่ะอันไม่ไก่ด้วยก็เจอหนักไก่ไว้แพ้น้องอีคีเนี่ยน้องอีเตอร์เนี่ยน้องอีเตอร์เนี่ยจะใส่ชุดคุยเนี่ยอาป้าเตอเนาะแต่ไม่อามูเตอแบบอาป้าเตอคนเนี่ยอาป้าเตอมันก็เลยลีมาตาผู้เป็นเนี่ยมาตาสโลเซชีเซชีเตอร์สโบเซชีลู่เนี่ยอาป้าสีบ้าไม่อ่ะเนาะเนาะสิวดาแล้วก็คนเจ้าสโบเซชีเตอร์เดียวดาเนาะเน้นได้อินไม่ยิ่งพูดพาหล่อ
ป้าสีบ้าออกเนี่ยได้ในไม่ยพวกพาล้อคนเนี่ยป้าสีบ้าออกเนี่ยได้ในไม่ยพวกพาคนเนี่ยมุ่งอนเนี่ยคอมยอนเนี่ยคือหลุดด้วยเลย procreate แต่ละปกคนเนี่ยเดินในแบบหมอคำยอนอัทอพูนะยูอันเนี่ยอัทอพูยิสุคริตนะดอเทเวยิมมาโลทอลินาว่าเปิดระหว่างยอดเราให้สเปลลิ่งมากหมดเนาะยิมมาโลไม่ว่ายิมมาโลยิมมาโลทอลินาแล้วมือมันแสดงนี่ลีเยอะบิโกเทนาเยอะเกนาวอ๋อยิมมาโลทอเยอะเกนาวอ๋อไม่แล้วก็ว่ากลอสูดามก็ให้เนี่ยไม่ได้สูแล้วบิโกเทบานเนี่ยบัสูดาแล้ว procreate ไม่ได้ไม่ว่าเนี่ย to give birth เนาะโอเพนหลอดนะดอกกีกันได้กินละเอาเวแล้วเลียวซีอัลลอเลดกตุเนี่ยดอกเลียวซีอัลลอเลดกตุเนี่ยมันก็ละซิดาบตรสโดคีเนี่ยนะซิดาบตรสโดคีมก็บิกอเทยมาลูฮอลินาตักตัวมาลูฮอลเพื่อนเนี่ยละเฮบรีอักลอเนี่ยมันก็ก็ได้ละยาเลตนะเฮบรีอักก็สักก่อนเนี่ยโอ้ดอกนอกอยู่อะไรมันก็เอาเวยาเด็ดไม่หัดเจนะจวนเนาะเราดูสัญญาเนาะเราเวสตรองนัมเบอร์ด้วยข้อบ้าจูดูกันนับเพื่ออันนี้อย่าดียันนับเพื่อว่าพอที่อย่าเดียคือมันรู้เลยอินเทอร์เน็ตบุญยันเนาะเนาะยี่เต็มเลยว่าเย่เรื่องนี้เพื่อสบู่นุ้ยเนี่ยถ้าตัวมึงก็เลยบิกอดแฮร์รี่เพลย์เนี่ยเนาะมึงก็เนาะเฮบรีsorry เนาะเอาเวเฮบรีเอาเวเจมส์รอนนอกี้คนนี้เลิกทุกขี้กี่อย่างเย่เขาได้เลยยาเลดอะคอมยายาเลดเลยเอาเวยาเลดเพลย์เนี่ยนายาเลดโอเคยาเลดยาเลดนะยาเลดเนี่ยเดี๋ยวเราต้องกินเดอร์คำยอเดอร์ที่เดี๋ยวเรา to bear young คำยอ bear เนี่ยเดอร์เท่าหมดนะเดอร์เท่าได้นะเอาเว้เดอร์แล้วน้องคิดว่าเนี่ยเดี๋ยวเรา to beget ท่อโพนะดอนน้องที่เซอร์เพื่อนเพื่อนเนี่ยเดี๋ยวเรา to act as midwife ดูโอเพลแกดูว่าวูจเวดูโอเพลได้ midwife ไม่แม้ความยาวลุยเพื่อนเพื่อนเนี่ยเดี๋ยวเรา to show lineage ตาเปียว่าได้ตารอจุลอด้วยนะโดยจอบราฮาทอบพูมดลัมจาลาเวเนี่ยเกี่ยวด้าตากตัวบิกอเทนนะดอบบ้าเป็นรอดสารคาเป็นที่ตากตัวบิกอเทนคนนี้แต่กับบ้าหาลูกว่าคือแท้บิกอเทนเลยจะมีป่ะนะตากตัวบิกอเทนแล้วเฮสอรี่จะไม่เฮบรีป่ะเฮบรีพูเนี่ยสัตว์อะไรมานะตากตัวบิกอเทนเพย์อีละลีซิดาเปตระบูดอลละลีมาตาบูเวนเนี่ยตากตัวบิกอเทนเวนเนี่ยและออริจินัลยาเลตดอเกนาโอแต่ไม่ทรัสเลวได้ละบิกอเทนนักกินเนี่ยแต่ทรัสเลวละอูกาดีต่อบิเกตนะอีกเฮียโดเลยอันโดเนี่ยเลสิดับเจออัลยอชิลอลิมอนะเพตุนนกะบิกอเทนเนี่ยอัตุวดา H3205นะเฮบรูเลิกทุกขี้เกียจเย่อ่ะกว่าเนี่ยเราจะได้ละหมาลุทอเลิกทุกขี้เกียจเย่นะเกี่ยวกับนั่นคืออีกทุกตัวอย่างสุดที่เชื่อคิดเชื่อว่าสุดที่อยากบ้าหรออดอเวเตมุเซสอดอลุยเนี่ยนะเตมุเซสอดอลุยเนี่ยกระตุ้นได้บ้างค่ะดอว่าท็อปโฮจะด้วยนะว่าคือที่ว่าท็อปโฮอาเจอช่วยได้ด้วยแล้วพาราดเกอร์เซกทูมกันขี้กียานะก็คือน่าจะเชื่อคิดเชื่อพวกเล่นะเววัดทอบกูดอบเผื่อเล่เรื่อยนะสาเพสพวกว่าจะชี้ก่อนเนี่ยนะจะชี้ก่อนเนี่ยเดี๋ยวได้ดอสฮาราโอเพลเลสโซคนูอโกนะโอเพลเพลเดี๋ยวนี้อาเกวดาบอนะอาจจะดูได้ละบิกอเทบะภาษาอาเกลดา H3205ดีต่อหรออาเกลีมันได้เพื่อจะโต้ขอหรอคำยานเนี่ยอาจจะสู้ได้ละ begotten โลทอบะอาจสู้ได้ละ born อ๋ออาเกลได้อีกว่าแล้วเวเฮบรีก่อนเนี่ยยาเลดตากระโดดเพื่อขอหรอยาเลดปังยอกก็ได้ยาเลดโอเพลโซฮาราโอเพลเลโซคนโอโวนะคำยานจอคนโนนเนี่ยโอเพลเราได้โอเพลเราได้เวโซฮาระ
ดอลลาร์ที่เราได้รับดอสโซฮาราทอปูเลอโซมูคูเยเอล่าตูได้ละทอปูนะทอปูนั่นเนี่ยเกี่ยวได้ละบิเกตภาษาออริจินัลลี่มันจะเป็นเพื่อเขาหรอยาเลตอย่ายาเลตเพื่อเขาหรอตูได้ละบิเกตเยมึงก่อนในเล่เฮบรีเอสอรี่เฮบรีแบบเล่มาตาสรุปชีเซอร์ดอลลาร์เอาไว้สิบดับเบิลสรุปคีเดนี่ปอปังยอกเรากอบได้เลยโลดเหาะนำมาโลดเหาะไม่เมื่อเลยเอาไว้กอลวักเราหรือเอาไว้เทรสเลวได้เลยบิกอเทนบัสซิ่งยาดมีเนี่ยกอลวักเราไม่กี่ปากกันยอกเราไม่กี่เนี่ยอาจจะเกี่ยวได้ออริจินัลหรือว่าชื่อออริจินัลป่ะออริจินัลเนี่ยเกี่ยวได้เฮบรีไหมดอเฮเลมาเฮบรีเนี่ยอัลลอฮ์ลีดูกรูแค่เราบุรุษกะนะแต่ไม่แต่ไม่ว่าดูโอ้โอ้ตอนนอมโอ้ได้เกี่ยวเขาแล้วเวลีดานิลากูเนี่ยแต่ไม่เฮบรีแค่เราบอกตอนนอไม่เมื่อเลยอัลลอฮ์ลีดูกรูบุรุษมาเฮเลกหรอแค่เราคนในประเทศเอาไว้สตรองเอาไว้อันนัมเบอร์นะเจมส์รอนอันนอกี้คีทอสเลิกทอคิกยาเย่เวนนี่เดวดาคอมยอนนี่โอเพ่ไม่กี่เมตเมวันนี่ท่อพูไม่กี่นะนักว่าว่าถ้ากระโดดด้วยบิเกตบิเกตบิเกตเล่นเล่นหรอท่อพูท่อพูตะกาวิตะกาตะกาวิตะกาในที่ถ้ากระโดดท่อพูเมตเมวันโอเพ่ถ้ากระโดดเวนแต่เพื่อขอดอหมาลู่ท่อเพื่อนหรอแต่เพื่อขอหรอนะแต่เพื่อขอหรอโอเพ่ไม่กี่มาโลดว่าเมื่อกี้ดอท่อพูเมื่อกี้นี้ตากระโดดเพื่อคนละน้ำเอ็ดเอาเวนเนี่ยแล้วกูก็ท่อเท่าเราดูนะเรียกว่าแล้วเวเตมุสเซโรเย่เมื่อกี้นะมาดาท่อพูมาดาท่อพูอีไอเมสอดาเสือเสวเดี๋ยวได้นะนะสอดาเสือเสวกว่าสวัสดีอีคิกโตเออสารเสือทุกคิกยาเย่เนาะเกนาวบิกอเทนเดียนะเดี๋ยวได้บิกอเทนเพื่อเดี๋ยวได้ดอสอดาอเมื่อนิมุตอนเลยอัทอพูโซเชตาอัลล็อกฮีเน่จออาดาเนี่ยทอพูโซเชตาบิกอเทนนะอาจจะสู้ได้แล้วลดว่าบ่าตามิตาปากันยอกรอกลัวกรอเนาะอันนั้นก็ปากันยอกรอเนี่ยอับบาสู้ได้ทอพูดีตลอดมากลัวกรอเนี่ยสู้ได้บิกอเทนเพื่อเดี๋ยวบิกอเทนอะไรเดี๋ยวบิกอเทนอะไรนะเดี๋ยวได้เอเดมเนี่ยบิกอเทนว่าได้เซธบิกอเทนกระโดดเพื่อเดี๋ยวนี้มันก็ยาเลตแล้วเอาไว้เฮบรีก่อนในยาเลตแต่เพราะขอหรอภาษาวังยอกหรอหรือปาทริสเลียหรือเขาเรียกปาทริสเลียวังยอกหรือชิริเจได้บ้างนะเมื่ออากิเกตหลอมอนะมาเวลาอากิเกตหลอแต่นาคียาแต่คือสิ่งอย่างเดียวหลอมอนะว่าเอาไว้อคติข้อบนมาตาเจเลยนะคือสิ่งอย่างเดียวหลอมอคติกระโดดแล้วท่อผู้โอเพลโลท้อตากระโดดจะเพื่อขอหรออะตัวจะเมื่อกับเพื่อกับเพื่อจะเมื่อป่ะนะอคนดีสระด้วยเราสัญญาเวสุดเยอะเด็บอย่าเพื่อจะเจดมือพวกนะอคนนี่นี่ว่าเราอุกาสิก่อนแล้วคือสัญญาได้ไม่มือก็เด้อว่าเราเนี่ยตากระตุกบิกอเทนเพื่อสาระข้อที่ข้อบุเลอเวเฮบรีก่อนเขาเลยยาเลตตากระตุกยาเลตเพื่อในวัตรสเลคอลว่าก่อนเนี่ยบิกอเทโอบอร์นโอนะไม่ได้ไม่ว่าเขาเนี่ยเขาได้ละมันก่อนเนี่ยบิเกตโอบิเกตนกคิกหรือเปล่า BEGH เพื่อ BEGET เพื่อความยากดีตลอดนะความยากดีตลอดบิเกตคิดเพื่อในความยากดีตลอดดอบิเกตเทสโอเย่ไม่แม่ดีตลอดเวลีกลัวกลัวแล้วอับบุกวีเนี่ยเปิดได้มาแล้วกลัวกลัวแล้วจะไม่เริ่มหมดใครว่ากลัวกลัวแล้วแล้วอับบุกวีนี่ขี้ยาเสกยาเนาะนี่ขี้ยาข้าก้าเนี่ยกว่าสู้ได้สู้ได้สู้กลัวกลัวดูเนี่ยจำย่อยมันเนาะดีตลอดบิเกตสู้ได้แล้วบิเกตเทสอันนี้แม่บิเกตเทสนะโพซาเย่เนี่ยนะตามตามมุมซ้ายเนี่ยว่าสู้อาว่าภาษาบาลาพาลีออชิดอเคเจเวอร์ชดูอากูโอดีมอนะยินดีต้อนรับที่พันเนี่ยเอาไว้เจมส์รอนนอกี้ลีดดูคนเนี่ยวันเนี่ยพายลีเย่แต่ไม่ละว่าชุดอเพมมหาราชเมียบ่าคนในวัดสู้ได้ละวัดทอลีออชิโจนะนอกี้ดูเนี่ยคือบ้านยอมอ่ะแต่แต่มาแล้วยุ่งยากพูดเนี่ยแกดิกชันนารีนะลีมิต้าเพื่อต้นเนี่ยแล้วลีออชิดอเบียพูดเนี่ยโอเปอโต้เลยนายว่าละเอาไว้หาคุณสิยาได้ยินแม่มือเนี่ยลีดโต้เนี่ยคำยาลีออชิโอเปอเชลเนี่ยเปอพลาเวเทลละนอสอาเลตโมเสสเลลอพาเนตตุนเนอะโดบิกอเทเพลเนนอโอเปกับบีเปกับบีคำยาโอเปตุเวตุเลเนพาเคลลอมานอทุตตรบยาเคลอะโปซายเนมอนะโอเคลีกีกะดากเลมก็เลเฮเลียกลอดเฮเลียกลอมก่อนเนละลิมาตากุนเนมาตาสโรติชิตเนดอสบุสชิตเนมก่อนไม่เมเลเฮเลียคอนกรีกเมียนะกรีฟานเนี่ยเกี่ยวได้ว่า zero a zero นะเอาไว้ตากตัวตากตัวเลยบิกอเทนเพื่อนเนี่ย
1080 na we na ke ora begotten me begotten pen ke ora genao na 1080 na g 1080 tak to le genao de plane ne genao de plane ne me me ora la mata saro shi the as a put the shi the hone ba nyo trusle ora la ma lo tho me me ta a lo la agar du ne fa mo a trust le wada da ma lo thwa ya ta ka tu de phlo kho ba sa a trust le wala ma lo thwa ba a trust le wada la na a tho pho de tho a na ta che ne o se ko la ya kwa ne tu ma se sa lo de ne li ma se sa lo de ne e ra gi ba ka do na pa tho pho no li yesu khri a tu ti bu te ma he ma se sa lo de ne sa lo kwa pe a sa pho ki ne Theo đã Abraham beget Isaac. So Abraham top hole so Isaac top hole beget great at Lord and Theo đã nói G wow A O á Theo đã gen nào liền mà ta phải là gen nào ta phải có lọ nó cho Abraham top hole cho Isaac và mấy thứ là bỏ qua này nè thứ đó là top hole à mấy thứ đó là bỏ mưa này nè đưa thọ nó à đồ đi đó nó sẽ ra đưa thọ nó mấy thứ lên đưa thôi rồi phải không này ta có đột phá có lỗ là cái này qua nhóc lỗ được tiêu lên đưa thôi nó có lỗ lỗ sẽ gọi là này à về cái thứ đó là conceive mà sao original liền mà sao phải này thật đâu có lỗ mấy mấy là về Hebrew gọi là này gọi Yalet mấy mấy là về Hebrew gọi là này Genao thật đâu có lỗ nó thật đâu có lỗ ta có đột phá có lỗ nó có đây có thể là nhiều rồi nhưng mà này giá đó thu được drop giá từ có lỗ mà nó thu được drop gọi là này mình có ra đôi ở đó xin nhà với đây dừng nắp vừa đi lẻ này này kỳ sĩ đang đang cái chế phục lao động rồi nói kỳ sĩ đang khai này mấy cái mắt đi đó sau đó thì ta thoa ba chua mà lô ba quê ta nắp vừa hoạt động nó quên này quý giá chung mà nó thế này này ta có tụ beget tức là được begotten ăn đi đó có là không nhận phải là born beget nó birth ta có tụ đuôi này gần nào yalet nó đi đó có là nó ở quá thế này được bà tại mấy cái quá với đó là à cái là verb a lo à cái đó là now a lo à không nhớ Chlor được chlor bắt được chlor này, nó ople đó tao ople đây này, à không nhớ kêu đó verb được khác đơn noun được khác mẹ nó, đó Hebrew chlor Hebrew chlor chứ còn nào lo, nó sao được qua bà, nó, à đâu gần nào à về là à cái so gì, nó à cái lo cho được chịu không được chịu, chúng ta vào nhớ chlor này ople, tao ople, à quá được chịu không nhớ mọi thứ à, ở lấy Hebrew chlor mẹ gì Hebrew chlor mẹ gì à quá chịu được chịu chịu được không, đó à mẹ quá được chịu không được chịu, đó à nói gì này à về quá thôi gì, không nhớ kêu đó tụi la gạt được. À, tại đặc cái về phê này ta có tụt được phơ khó lọ, hiện nay này thì mới ta có được phim ra bản nó, kêu ta có tụt được phơ khó lọ, bác sao trời lên là bác nó có loạt lắm, mấy bạn nhóc lắm, mấy người đưa tên lọ cho với ô, à mấy lọ cho này này ta ghi được khá khó lọ, à đối cho Abraham, à đứa gì à, à kêu bỏ qua, à đứa gì bà, không là đứa gì bà khôn này, và tê với đa là mấy chim của ta có tụt khôn này, thóp hồ, à đối gia này này, gì kêu bỏ qua, gì đứa gì bà, gì phố, à khôn này, gì bà khôn đa là, gì thóp hồ, đó. Mình mới là nhìn mà khó này nè, khó đó là ạ kia bỏ mưu khó này nè, và đặt chơi là thoát phù bà, và đều đó là ạ đỡ thọ, nó ốc lẹ, đi nè. Rồi nó qua cái đó, nó mà phê sẽ đốt đây nè, nó qua qua ạ về ạ thoát phù đó đuôi, lấy lại, phê sẽ bố kì nè, nó bị ghét nè, ạ về ghé nào, lấy lại, thoát phù lấy lại, cho Abraham thoát phù, so y xe, thoát phù, so y xe, thoát phù, so yuda, đỏ phù về. Nó ta tụ bị ghét đu nè tập lớp khó lọ nó ghét nào tập lớp khó lọ lẽ là sao bố lui à sao bố xưa nó ta đu nè ghét nào lẽ là thọp bố lui nè ghét nào nó em mới lấy à về Hebrew lọ lấy Yoshi lọ lấy True Hard đu nè Yalet lẽ lọ nó qua thu thị đu nè thọp bố đu nè lập lọ ok li nó muốn có cái xe đặc biệt Tharadoh ta khi qua phải được qua rồi đó cái xe đặc biệt là gì ta nắp ở đi lại gửi lên á phải này Tharadoh ta khi qua họ này là mới phải đam mà ta sẽ đổi xe sẽ bút xe rồi nắp ở đi lại thì nắp ở đi rồi nó à mấy cái mà đó sẽ mới là tiền được quy chuẩn nó là quy tế bạc đặc biệt gì ok kesayuan ini lihat si tu dah lehi nah wanita original sih kau nak kaya hi apa kah do bata kau lepa aku nak kaya apa kah lo cili
นะเกี่ยวดับฟาเธอร์เกี่ยวดับป้าเขาพูดละแกป้าโคตรเหน็มกดตากระตุลยาเลตเนาะเลอเวเฮบรียกหรอดอเลเฮเรียกหรอเลเกนาวเนี่ยนี่บิกอเทนเนาะเอาเว้นเนี่ยปากันยอทรัสเลวได้เลโลท็อมาโลท็อตากระตุลมาโลท็อเลยเนี่ยนี่ดีสอบได้ดอมก่อนเลยจออับราฮัมมาโลท็อไว้จออิเซเนี่ยไอ้คนจออับราฮัมมาโลท็อจออิเซเนี่ยมาโลท็อไว้ดีเลยนะจออับราฮัมตีจออิเซอะแต่ไม่ตีจออิเซปะนะจออับราฮัมก็พ่อเนี่ยได้ซึ่งคือว่าคือเลื่อนเลยก็ตีท่อจออิเซแต่ไม่ยันเนี่ยปะนะไอ้คนในจออับราฮัมเนี่ยทอโพจออิเซดีเลยเนี่ยนะสระดอยนั่นแหละน่าไปกับเพื่อหรอดีต่อเวนโพเนี่ยนโพไม่โอแบบผู้หมอนะนโพเนี่ยนี่โดนนโพความไม่โอแบบผู้เนี่ยนี่นโพเนี่ยนทอโพก็ดีเลยเนี่ยนี่เอาเวนเกลียดบุญนี่หรอนะจออิเซทอโพเวดะเอาเวนะไม่จออิเซเขาเนี่ยทอโพเวดะจอยาโกเออแต่ทอโพเนี่ยดีเนี่ยหรอเขามีจออิเซเนี่ยนี่ละมาดอทอโพกับจอยาโกจอฮิโซเวนแต่ทอโพนะตากระตุ้นเลยบิกอเทยาเลดดอกันโนอันเนี่ยแต่นักเก็ตก็สายอยู่อัมมาโรเดมายาหรออักเลทอปูยิสุคริยาเลยแบบเส้นอัตราโดเอาไว้จะที่ว่าก็ได้คะแนนเนี่ยแต่ถ้าใครจะอยากไปเยบ่าราโดนเอาไว้ตัวอบาเลยสายอยู่จูเยบ่าเนาะแต่ถ้าใครเกลือเยบ่าไม่อยู่อัมมาไว้จะเลยเกลือบ่าเนาะเอาไว้อยู่อัมมาไว้จะเลยยันนับตัวเยบ่าแต่นักเก็ตยิ่งสิ่งนี้จะมีเลยอยู่อัมมาสิเนาะ God is able ยัวมาเวสียัวสุกมอโอยัวมาเวสียัวสีตาลมาเวสีอเมริกาบอกข้อต่างๆตรงนี้เนี่ยนี่อพูดจะเลยเนี่ยนี่อมาลุทอเวกับสิเนาะอากิจเตเวลอมึงก่อนเลยเวสีดับเรสโดคีสบุนุ่ยเมกีดอลิอาชิชลากาเมกีเนาะดอเฮบริสโดเตสบุเยเมกีมาลุทอเวเนี่ยนี่ตากระตุเวเนี่ยเลลิอาชิบุนโอเดบุตอยัวมาลุทอเยสุคริสต์นะอเมริกาป้าเด็กอเมริกาว่าปกครองเทศกาลอุตนากินเนี่ยเอาไว้มาลุทอเวสิชั่วโมงดูดีต่อเอาไว้นอมารุ่นเนี่ยนอมารุ่นเนี่ยมึงก็นอชชีดีปอมือเด็กอะไรปอมือเด็กอะไรเนี่ยยอมมาเวเนี่ยนี่ยอมมาเวดีเลยนะยอมมาเวสิปอมือเด็กอะไรมึงก็นอชชีดีเลยแต่แบบบุกเลยปกครองนอเดบลวันเนี่ยอัดเดอร์ก็เขยอัดเดอร์ก็เขยยัวมาราสียัวอุดรสุกมลมาเวสีปอมือดกันเลยอาวัวไม่ต้องวาสนากินเนี่ยอาเดอร์สีเนี่ยยัวมาเวสีนะยัวมาเวสีนอสาราว่าจะเขียนเรียสุดตื่นที่ตื่นนอเมนูพอสุดประตูลาทาเลียตนาเกยัวมาสีแต่ถ้าคารวะเขาควบคุมมาได้สิบันเนี่ยยัวมาสีอ่ะคนในยูอาลูทอเยซูคริสต์เนี่ยอเมริกาว่าป้าเทศกาลปกครองเทศกาลตระหนักเนี่ยยูอามาซีนะยูอามาซียูอามาลูทอเยซูคริสต์มาไว้จะอะไรดีเด็กเลยบ้าอีโดบาลาจูอ่ะบ้าอีเดทีบ้าบ้านะตระหนักยันน่ะแล้วดีจูอากระลึกเท้าตัวนี้ยูอามาเวซีดอกระซ่ายูอาป้ากระซ่ายูอากระลึกเนี่ยซอทอบุลล่ะเอาเวไม่ยิปควาเลยเอ็ดอ่ะบ้าเยสารละอ่ะยูอาพูดความหรอนะยูอาพูดความเว้ยเนี่ยนี่ปล่อยสิพอเลิกพยายามนี่จะจูเนี่ยน่าวดีเลยนะเยรันเนี่ยเปียตระดูเปิดเจ้าพ่อยปล่อยสิพอเลิกพยายามนี่จะจูเนี่ยนี่นะตระดูเดือบ้านเนี่ยเปียเลยรีบรถถอยหรอนะเนี่ยเปียตระดูเลยเอาไว้เอลไว้เอาไว้เอสเตทมั้งนะปะก็ยังแหละเอลไว้เอสเตทก่อนบ้างเอาเวยกแชร์ไปเป็นเจ็บเอเปย์เปอร์พายอนิอัสผมไว้สิผมมาพิพูนะเวกเนอร์นะเวกเนอร์อักเรียนและอาเบกลาเนี่ยลีดเบลก็ว่าคริสต์ and his righteousness เยซูคริสต์ยิ่งสุขุดอตาโตดาโลแค่เพียตาที่กว่าเขาเนี่ย is Christ God ก็ใส่สุขุมีอยู่ว่าก็ใส่สุขุนโอเปอเรมันได้เลยโอดอมได้เรื่องกี่ก่อนเลยยิ่งสุขุนโอดอมอยู่ว่ากี่ก่อน
nó Yesu Kristo đó dọa kia gọi dọa lột họ mẹ ta đã có tổ lâm gọi giá lệch gần nào này nè dọa thọ phù dọa thọ phù nó dọa thọ phù của này kêu đã dọa phù khóa kêu dọa phù khóa đi đó giá đó dọa phù này nè mẹ đi mà sẵn ra đô đó phù này nè sẵn ra đô này nè à phù này nè thọ phù phù này nè à kia xa mì nhỏ à à kia xa mì nhỏ bà mẹ nhà nó phù cái lâu là xa mì nhỏ nó kêu bà cái nhỏ đó nó phép là bà cái nhỏ này nè dọa đó đó thọ phù đó thọ phù đó là dọa này nè dọa cái là thọ phù là thế mẹ sẽ xíu ở đây tôi xíu bà ngon á dứa bà cái nhỏ này nè bà đang human này nè bà thọ phù này bà thọ phù này là bà thọ phù là bà cái nhỏ này nè nó ta mới ra nhà xuống nhà qua đó hai năm ba năm gì vậy à cái bà có học cổ phổ rồi cái human dua sẽ có đó thoát phổ đó thoát phổ là thoát phổ là dua này này dua là thoát phổ là cái lũ gì à gì bà dua là thoát phổ là dua nó qua cái nhỏ là thoát phổ là thoát phổ là qua cái nhỏ cho Abraham là thoát phổ là cho Isaac cho Abraham là cái bà học cổ phổ học cổ phổ cho Isaac mà cái bà học cổ phổ cái bà học cổ phổ dua là thoát phổ là cái dua này này hey, Wagner, nó là lì đi bê, nó có lì đi bê mùi mà, này bè thử. À lì đó đúng mà nó, về Wagner nó, Alex Joseph Wagner nó, về lì đó đúng bác hà đó, quý ghê à, bác hà đó, nó tao ghi đặc lục hè đó đúng đó thôi đây này. À lì lê á bê ạc là đây này, bè này, à lì lê đó xa bà. Rì phù rơ hờ rơ, nó, à về, tận đúng đây này, về quê đó đúng đó thôi. Ý ô đá lê, là vay, ta bà phô ạc là lò. Tâm đó khó lì lê đó đuôi, và nó chung mơ, mẹ là vay quê em là đúng quê à. À cô này y a li leo đó đuôi a li này nó biết là à cái giờ các cái giờ đó đuôi rồi à quay à quay quay cái li le qua rồi là li le quay li ama à a li anh này là quay được sinh nhật à à li đó đuôi rồi ok li à li le thì phải lưu đồ về đồ là thấy qua này từ cái chế phố bác hà đó à quay và as the pioneer của bác đó Jesus Christ ở kia rồi này mấy Jesus Christ cái này này you are beget họ đi lệ you are lord họ đi lệ you are yalat yalat nó ganoa nó đi lệ hey cái quan niệm gì chứ đã đi lệ nó cái quan niệm gì phải phải nó đã khai đều đã the way it is true that there are many sons of God Thế là mẹ, thế là you are poor này, ô đồ đủ đủ. But Christ is the only begotten son of God. Mà sao cái sai sư khuyên này mẹ đã phụ chết gạo lỡ ba yu à lô thọ. Ba yu à thọ phụ begotten. Ta có tổng gọi yalet gần nô à. Nó, gần nào, nó sorry. Nó, begotten phê này này. Yêu sư khuyên gạo lỡ. Hoa la gà đô nà rò yà bà kê yu à phụ. Bác sĩ Jesus Christ hỏi này, you are poor, you are low thôi này. Na ya na sara do me ya me ge na da bi po sa mo ko de pai ne ne. You are ti lo we ma ka ba you are qua lu po ge we. You are ti lo we lo ne ne. Pe le ke ra le mo ko li po lo ne you are qua lu po ne ge qua. Le ta tu ti sa ko mo Jesus Christ ti ne ne. Na le ta ge we ne le pu ge qua. Na sa teo da pe do da. And therefore, the Son of God is a sense in which no other being ever was or ever can be. Tale you are poqua Yesu Christ when any. Geoda, tada color, tabatila, gana, told the draw the thin no cover. Bam no collect, tabatila, garuna, get tabati. Yesu Christ, to me, you are deal over, you are lot or you are open law. Nah, upon a Tharadoh Meshula. The you are for quite a mad order, a poor jala do that kind of quality or not marine, eh? A word order, open of them, so gentlemen, not you are massy, that you could say then. And again, aware you are no, a mad order, open like you should say, jala, not me the party about order, no, get the quality of the side you and will like your sister, but you are kind of no, you clever. Really, the bank, the quality where, The angels are sons of God. You are poor, as was Adam. So Adam is going to you are poor.
by creation le yuati lo we na kwa le yo basado se chi kho sa bon mi me ne yuati lo mko ko lu na lu ga sa ro sa bo se kho mi ra de pa ne jo ada gi ko mi ge na jo ada ke yu a pho mi ge ko lu de pa ke yu a pho ne ne le yuati lo we la ju Christians are sons of God by adoption. But we can cripple one day, but get you upon an alert, takwa lupo. I'm not a leadership on a day, two that, oh ye, the doctor, you have who I'm Dalena, metulo, yeshu, liberane, but get out you up for bigotta yellow yallet and a two that ye. But Sadako yallet, no, I come here on a lodo dollar where, no, I come here at the Kera, the toho, no, but make way let bigotta than again in it, bigotta sons, no. Aware original was supper than pan and the Baluque or the mono, yalet o, again now o. Then I came a minute you are no go poor, you are go poiler, what crippled the pala porn in it, what hockable a porn in it, when it gave that adoption. Let I give one a full law, Leo Siku, you have a several sequel in it, the only begotten son. Now, for God so loved the world that he gave his only begotten son. You are a begot without a lot of anime, opella without a nogjanine, a gala. Though you have a lot of words to see who are ne, tell ye. Let you ask a napwa, yeshukune, let you ask a napwa. No, let's a napwa, you not a perva, memela papa mood, the rod, opella do, no, let nature do lower a la, a key or a cloak lella. Made a letter nature by the no C section by who without her per no by quit women. When I gave you a tarakari law choy, when they had told us enough work. You are not eating any, you are tea on any, you are tea on love, you are das and up one. You are true over the less and up one in it, though queen in it. No, Mara say enough for quite any less and up one for Muda, you tea letter chahine C section mona, while quit or play with any one malapo mona. Then I kill a poor one and a young man, Jordan and your mother, less than a boy in a low queen in it. Lochoy. Not a midway, not the quapity of what they were done. But Christ is the Son of God by birth. Whenever wise people are working up with that. The size of Queen and Ekel that you are poor by birth. They are Balavana, may Wagner aware. Quite a mawia, quite not a proper mawia do ye clover at a carane. Nah, then I gave you who's senior, though you never tell them or not. I get a biaria yellow, but I'm like a biaria he should not. But I don't see quite a mahada had a coni de reporama coni de la, nah, let the new double, Monday to Friday to put a matabola. Basa, nah, Lemuham had a filiate, Jehoda, Tahania, Lala Lodge, the Lagi Wajivana. Made the laggy war at the Naki and a letter random na persicola. No, make a matter, Dalla Babu by the part of the random me and all soggy well, no soggy yabogi yada, no, with us who ye hearing a la, a one of the Zubu, no, soon no guinea. 7568642531. For had it, the chino cona for had it, le you cornari, yenari, saronine. No, the chino cona for had it, no, ne at he solo yam da le me on ne yik chin na ka la la de da ga to no ka ba chin na ga na lo na do a we we mu na tho bo lo te me the na da ga ba na sa mu ko tra do la wu ga de pha no me a do he solo solo he si kwa si do no he do se yam no me o ta ga la la ku mu ko ga de ba ye tu lo ta so ye tu lo ta solo solo ke lo no do do pu do wa la wu ga me o me ge la e do he no lo ya ga lu tha le zu bu no You got a shirt or yenari, let's do not even go lay your honey. Hobo, when was the trouble? Hesor of Solo, you didn't know me by chin of an hour. No, you could not work a lotty loche, though you can malone is a colour. Hilo said you have maloda eaten nebuna, let a lawata quell in a jelly by jailer, he lived law, Greek law. No, yen bazi at a low, la clue, clever, this is mona, according to it. With us, no, Tharadoh Miggy, Pau, Gamigi. E wanu so lo na kwen ba ko ga de se ko la ye li na tra do i chmo a we ta ti kwa de ta si ser ne ga ne ba li mo na a kho ne a we a lo a le me order te le de pu a me order bo ba ki ma le pu e tha ki da ki
Đó, ta thì qua mới ô lịch khi gọi là mẹ ra thì qua gọi là hay gọi là dù bố nó mới hà lo yên nào là yêu có này yêu chi nó khó nào thọ bộ lọ bộ hạt để lọ nó mẹ đã mẹ và khó đờ à về nó à về thì qua cái sở đô là gà thịt phạm mọn nó nó sở đô là gù gà là à không nhận nâng nam mẹ đập bơ bà này mẹ ra xí nhà khó đờ thì qua sở đô là đô lên là thịt phạm này tara do la so lo tena lenya kon le thali osi chode pa da we ka te a hona ma na me te me ba ba ya ko che na ne li osi chode o ye ma na a ko ne a wa so li osi le ne o ye ne me ra se nya ha da le khu se nya wa wa ma ya te ta la ta khu se de ne le khu se nya ne wa wa la na le yo di ba te he ta se ni de te la ma na me te la to pa da wi ta chu la ye le ba ka se bi sa ya la ta chu pa Olam ko bata bos kibak soya sibina ne bora bang pake bora la ne nola bake soya kalu kachari sir kibo di terado dati kwa so do mo pake soya so kibak terado di to di ata penyo o so le dati kwa wei ata penyo la topa o so mo kalu la pue tasi ko to ta le nola dari pai mende la pue bao di bado pake soya se su bao le bong le da kuso da pira mabu dunne bao kle di ne kalu kachawo so la wala khura ne kthine wala a ko ne to se us bara trado la ka se khu sai wa lu tha ka se no lo wa se mu la ba yu asa do ke ra du te ba la ta u po dre pa go ki po po go ko ga de se ma se ba se pare ki se bu sai wa ta khu da ya wa ma so ba ga du na na ko ko da se ko da bu ki khala khu khu mi bu lo mu ba da wa su ya sa ame ta bu na trado chi la da le chi lo